బస్ స్టాండ్లో నుంచుంటాం పొద్దున్న 5:30కి. బస్సు రాలేదు బస్సు రాలేదు బస్సు రాలేదని మాటికి అధవ గడియారం చూస్తూ ఉంటాం. అది రాదు, రాని దాన్నే బస్సు అంటారు, వచ్చేదాన్ని తుమ్మో దగ్గో అంటారు. ఆర్టీసీ అంటేనే బస్సు రాదని అర్థం. ఆర్ అంటే రాలేదు, టీ అంటే తెలియదు, సి అంటే చెప్పలేం. రాజమండ్రి వెళ్ళే బస్సు వచ్చిందా? రాలేదు. ఎప్పుడు వస్తుంది? తెలియదు. అసలు వస్తుందా రాదా చెప్పలేం. ఏపీఎస్ఆర్టీసీ కూడా అంతే. ఏపీ అంటే ఆగితే పోదు, ఎస్ఆర్ అంటే సమయానికి రాదు, టీసీ అంటే తిరిగితే చెడిపోతుంది. దాని గురించి చూడటం ఏంటి? అర్థం లేనమాట. వచ్చాక ఎలాగో ఎక్కుతాం కదా. 5:30కి రావాల్సిన బస్సు ఉదయమే మీరు బస్ స్టాండ్లో నిలబడినప్పుడు 6ంటికి వచ్చిందంటే మన అదృష్టం అండి. 5:30 నుంచి 6 వరకు అద్భుతమైన సూర్యోదయం చూసే అవకాశం మనకు వచ్చింది.